వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్వర్ణ స్వీట్ హోమ్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? మీరు ఎలా ఉన్నారు అనేది నాకు కామెంట్స్లో షేర్ చేయండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనము వెరీ హెల్దీ ప్రోటీన్ చాట్ని ప్రిపేర్ చేసుకుందాం ఫ్రెండ్స్. దీనిలో రిచ్ ప్రోటీన్ ఉంటుందండి, చాలా మంచిది, చాలా బాగుంటుంది అనమాట. టేస్ట్ కూడా మనం ఈజీగా ప్రిపేర్ చేసుకోవచ్చు ఫ్రెండ్స్. దీన్ని మనం మార్నింగ్ బ్రేక్ఫాస్ట్గా కూడా ప్రిపేర్ చేసుకోవచ్చు, అదేవిధంగా ఈవినింగ్ స్నాక్స్ కూడా ప్రిపేర్ చేసుకోవచ్చు అండి. వర్షం పడుతున్నప్పుడు దీన్ని మనము ప్రిపేర్ చేసుకొని తింటే చాలా బాగుంటుందండి, చాలా బాగుంటుంది ఫ్రెండ్స్. మీరు డెఫినెట్గా ట్రై చేయండి. ఎలా ఉంది ఏంటనేది కూడా నాకు కామెంట్స్లో షేర్ చేయండి. అదేవిధంగా మన ఛానల్ ఇప్పటివరకు చూస్తూ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. అలా చేయటం వల్ల నేను ఏ వీడియో అప్లోడ్ చేసినా ముందుగా మీకు నోటిఫికేషన్ అనేది వస్తుంది ఫ్రెండ్స్. అదేవిధంగా నచ్చితే మీ ఫ్రెండ్స్కి వాట్సాప్ ద్వారా తప్పకుండా షేర్ చేయండి. నచ్చితే వాళ్ళ లైక్ కూడా ఇవ్వడం మాత్రం అస్సలు మర్చిపోవద్దు ఫ్రెండ్స్. మరి ఈ హెల్దీ చాట్ని మనం ఎంతో ఈజీగా ప్రిపేర్ చేసేసుకోవచ్చండి. మనము ఓన్లీ ఈ శనగలను అనేది మనం బాయిల్ చేసుకుంటే సరిపోతుంది. అదొక్కటి కానీ మనం ప్రిపేర్ చేసుకుని పెట్టుకున్నామంటే వెరీ ఈజీ అయిపోతుందండి ఈ చాట్ అనేది. మరి ఇది ఎలా తయారు చేయాలో చూసేద్దాము. దీని ప్రిపరేషన్కి ఫస్ట్ ఓ బౌల్ తీసుకోవాలండి, మిక్సింగ్ బౌల్ తీసుకొని దానిలో నేను 1 కప్ కాబూలీ శనగలు తీసుకున్నానండి, అంటే చోలే. ఈ విధంగా మనము మ్యాక్సిమం 5 అవర్స్ అనేది దీన్ని నానబెట్టుకోవాలండి. ఈ శనగలు నానబెట్టుకొని మనము బాయిల్ చేసుకోవాలి. కొంచెం సాల్ట్ అనేది యాడ్ చేసుకొని మనం బాయిల్ చేసుకోవాలండి, బాగా మెత్తగా బాయిల్ చేసుకోవాలి. 1 కప్ తీసుకున్నాను, అవి వేసుకోవాలి. తర్వాత పన్నీర్ని కూడా ఈ విధంగా చిన్న చిన్న క్యూబ్స్గా కట్ చేసుకొని వేసుకోవాలండి. ప్రోటీన్ చాట్ అని ఎందుకన్నాను అంటే మనకి శనగల్లోనూ హై ప్రోటీన్ ఉంటుందండి, చోలేలో, అదేవిధంగా మనకి పన్నీర్లో కూడా హై ప్రోటీన్ ఉంటుంది కదా. సో ఇది చాలా హెల్దీ చాట్ అండి, చాలా బాగుంటుంది ఫ్రెండ్స్. మీరు డెఫినెట్గా ట్రై చేయండి. అదేవిధంగా 1 కప్ ఆనియన్స్ని బాగా చిన్నగా ఫైన్గా చాప్ చేసుకుని వేసుకోవాలండి. తర్వాత టొమాటోని కూడా అదేవిధంగా బాగా ఫైన్గా చాప్ చేసుకుని వేసుకోవాలి. ఎప్పుడైనా చాట్లో మనము బాగా చిన్నగా వేసుకుంటే చాలా బాగుంటుందన్నమాట. అవి కూడా వేసుకోవాలి. అవి వేసుకున్న తర్వాత మనకి టేస్ట్కి సరిపడా సాల్ట్ వేసుకోవాలండి. ఈ సాల్ట్ వేసుకున్నప్పుడు ఒకసారి చెక్ చేసుకోండి ఫ్రెండ్స్, ఎందుకంటే మనం ఆల్రెడీ శనగలు బాయిల్ చేసేటప్పుడు దానిలో మనం సాల్ట్ అనేది యాడ్ చేసి బాయిల్ చేసుకుంటాం కదా. సో మీరు చెక్ చేసుకుని వేసుకోండి. తర్వాత 1/2 స్పూన్ కారము, 1/2 స్పూన్ జీలకర్ర పొడి, 1/2 స్పూన్ చాట్ మసాలా కూడా వేసుకోవాలి. తర్వాత కారపూస ఉంటారు కదా, సన్న కారపూస అండి, సేవ్ ఉంటుంది కదా, సో దాన్ని కూడా వేసుకోవాలి. మన చాట్ అంటేనే ఇది వేసుకుంటేనే చాలా బాగుంటుందండి. తర్వాత సన్నగా తరిగి ఉంచుకున్న కొత్తిమీరని కూడా వేసుకోవాలి. ఫైనల్గా లెమన్ని పిండుకోవాలండి. చాట్ అంటే మనకి లెమన్ కంపల్సరీ కదా, సో లెమన్ని కూడా వేసుకుంటే చాలా బాగుంటుంది. నిమ్మరసాన్ని కూడా యాడ్ చేసుకొని మొత్తం అంతా కూడా బాగా కలుపుకోవాలండి. చూసారు కదా, మొత్తం అంతా కూడా బాగా కలిసే విధంగా కలుపుకోవాలి. చూసారు కదా, ఈ విధంగా బాగా మొత్తం అంతా కలిసే విధంగా కూడా బాగా కలుపుకుంటే అంతే ఫ్రెండ్స్, ఎంతో ఈజీ, టేస్టీ అండ్ హెల్దీ చాట్ అనేది మనకి రెడీ అయిపోతుంది. దీన్ని మనం సర్వింగ్ ప్లేట్లోకి సర్వ్ చేసేసుకుందాము. దీన్ని మనం ఈవినింగ్ టైంలో కూడా అప్పటికప్పుడు ప్రిపేర్ చేసేసుకోవచ్చు అండి, చాలా బాగుంటుందన్నమాట, వెరీ హెల్దీ కూడా. దీన్ని మీరు డెఫినెట్గా మీ కిడ్స్కి ప్రిపేర్ చేసేవండి ఫ్రెండ్స్, వెరీ హెల్దీ కదా. సో రిచ్ ప్రోటీన్ కూడా ఉంటుంది కాబట్టి కనీసం మనం వీక్లీ వన్స్ అయినా దీన్ని తీసుకోవడానికి ట్రై చేయాలండి, చాలా బాగుంటుంది. ఈవినింగ్ టైంలో వర్షం పడుతున్నప్పుడు కూడా దీన్ని మనం ట్రై చేస్తే చాలా బాగుంటుంది ఫ్రెండ్స్. ఆయిల్ ఫుడ్సే కాకుండా వర్షం పడుతున్నప్పుడు ఇలాగా మనం చాట్ కూడా ప్రిపేర్ చేసేసుకోవచ్చు అండి, చాలా బాగుంటుంది. ఈ విధంగా మన సర్వింగ్ ప్లేట్లోకి సర్వ్ చేసుకున్న తర్వాత పైన కొంచెం కారపూసని, కొంచెం కొత్తిమీరను కూడా వేసుకుని గార్నిష్ చేసుకొని ఈ విధంగా లెమన్తో కనుక సర్వ్ చేసుకుంటే ఎమ్మీ అండ్ టేస్టీ హెల్దీ చాట్ అనేది మనకి ఈజీగా వితిన్ 5 మినిట్స్లో మనకి ప్రిపేర్ అవుతుంది ఫ్రెండ్స్. మీరు కూడా డెఫినెట్గా ట్రై చేసి ఎలా ఉంది ఏంటనేది కూడా మీ వాల్యుబుల్ ఒపీనియన్స్ని నాకు కామెంట్స్ రూపంలో షేర్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అదేవిధంగా సబ్స్క్రైబ్ చేసుకోండి. Thanks for watching.